ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయప్రతాప్ మహారాజు వారు మరియు నా పరమ గురువు అయిన డివైన్ గ్రేస్ శ్రీల ప్రభుపదులు వారు నాకు మరణం పలికిస్తారు. అంత మరణం పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాకే చక్షురుమిలితం ఏన తస్మై శ్రీ గురువే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితమైన భూతలే స్వయం రూప కదా మహేంద్రదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमस्ते. सप्त कांचन गौरांगी राधे वृंदावनेश्वरी विश्वांसुते प्रणमामहे प्रिय वंशकल्पतरुभ्यश्च कृपा सिन्धुभ्यो नाम पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताक स्वामी नित्यनामिनि. नमो आचार्य पादाय निताय कृपप्रदायिने गौरकदामताय नगरग्रामतारिणे. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी नित्यनामिनि. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास अधिक गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे. మూడవ స్కందం 13వ అధ్యాయం 33వ శ్లోకం. సమాలనీనం సితదంత కోట్యా క్షమామత్ క్షిపంతం గజలీలయాంగ ప్రజ్ఞాయ బద్ధాంజల యోనువాకై వీరిర్ శ్రీముఖ ముఖ్యా ఉపతస్థౌమిరీశం. Translation: Then the Lord, flying like an elephant, suspended the earth on the edge of his curved white tusk. He assumed a bluish complexion like that of a tamala tree. Thus the sages headed by Brahma could understand him to be the supreme personality of Godhead and offered respectful obeisances unto the Lord. So, దాన్ని తీయడానికి ఏమాత్రం కూడా కష్టపడలేదు. భూమాతను తీయడానికి, అసలు సముద్రం లోపలికి వెళ్ళేదానికి, హిరణ్యాక్షుణ్ణి సంహరించేదానికి, దేంట్లోని కూడా భగవంతుడు అసలు ఏమాత్రం కూడా దాంట్లోని కష్టపడుతున్నట్టుగా ఎక్కడ కూడా కనిపించట్లేదు. సో అది ఎలా తెలుస్తుంది కష్టపడలేదు? చాలా సునాయాసంగా ఆ రాక్షసుని సంహరించారనేది ఎలా తెలుస్తుంది అని అంటే, ఏనుగులాగా ఆడుకున్నారంట. అక్కడ కొద్దిసేపు ఆడుకొని దాని తర్వాత భూమాతని తన 2 దంతాల మీద పెట్టుకొని పైకి తీసుకొని వచ్చారు. మరి వీరందరూ అనుకుంటూ ఉన్న, ఇంతకుముందు మనం చూసిన శ్లోకాల్లోని బ్రహ్మగారు అనుకుంటూ ఉన్న, ఇతను బహుశా కృష్ణుడేనా, ఆ నారాయణుడేనా, ఎవరైతే నాకు హృదయంలోని కనిపించారో ఆ నారాయణుడా కాదా అని బ్రహ్మగారు అనుకుంటున్నారు. ఇక్కడ బ్రహ్మగారిది చాలా క్లిష్టమైన పరిస్థితి. ఎందుకనంటే అతనొక్కరే భగవంతుడిని చూశారు. అతనికి ఆ రెస్పాన్సిబిలిటీ అతనికే ఉన్నది. కాబట్టి అతను ఏంటి అని అంటే భయాందోళనకు గురవుతున్నారు. ఇప్పుడు సృజన అనేది చేయాలి, కానీ ఎలా చేయాలి, ఎక్కడ చేయాలి? వారిని సృజన చేసిన తర్వాత భూమండలంలో పెట్టాలి, కానీ భూమండలంలోని పెట్టాలి అని అంటే భూమండలం ఇక్కడ లేకుండా పోయారు. మరేం చేయాలి? భగవంతుని అతను ఒక్కరే చూశారు. మిగతా వారు ఏంటి అని అంటే బ్రహ్మగారిని నమ్ముకొని ఉన్నారు, బ్రహ్మగారు ఏదో ఒకటి చేస్తారని. కానీ బ్రహ్మగారు అతను మాత్రం భగవంతుడిని నమ్ముకొని ఉన్నారు. కానీ భగవంతుడు ఎక్కడ? అతనికి హృదయంలో మాత్రమే కనిపించారు. ఇప్పుడు మిగతా వారు బ్రహ్మ యొక్క పుత్రులందరూ కూడా బ్రహ్మగారిని ఆశ్రయించచ్చు, ఎందుకంటే పక్కనే ఉన్నారు. కానీ బ్రహ్మగారికి భగవంతుడి మీద ఆశ్రయించాలంటే భగవంతుడు పక్కన లేరు. వారితో ఏది చెప్పుకోవాలన్నా సరే కూడా హృదయంలోని అతను అంతర్లీనమయ్యి భగవంతుడితో చెప్పుకోవాల్సిందే. సో అతను మనసులోనే అనుకుంటున్నారు, భయాందోళనకు గురవుతున్నారు. అదేంటిది? భూమి ఇక్కడ బహుశా నేను సృజన చేసేటప్పుడు ఏమైనా కిందన జారిపోయిందేమో భూమి, నేను ఎంత పెద్ద తప్పు చేసేసాను, సరిగ్గా చూసుకోలేదు నేను అనుకొని అతనే దూషించుకుంటూ ఉన్నాను. ఎలాగా? ఇప్పుడు నా వల్ల అవుతుందా అంటే నా వల్ల కాదు, భగవంతుడి వల్లనే అవుతుంది. అది భగవంతుడినే ప్రార్థిద్దాము.
మిగతా వారు బ్రహ్మగారు ఎలా చెప్తున్నారు అలా చేస్తున్నారు, కానీ బ్రహ్మగారికి మాత్రం భగవంతుడి మీదే నమ్మకం ఉంది, భగవంతుడినే ప్రార్థిస్తున్నారు. ఎవరైతే హృదయంలోనే అతనికి దర్శనాన్ని ఇచ్చారో ఆ భగవంతుడిని ప్రార్థిస్తున్నారు. ఆ భగవంతుడిని ప్రార్థిస్తున్నప్పుడు నాసికంలోంచి వరాహ రూపంలో వచ్చారు. కానీ వరాహ రూపంలోని ఆ శూకర రూపంలో వచ్చిన వెంటనే ఇతనికి అర్థమైపోలేదు అతను దేవాది దేవుడే అని. బహుశా అతను నారాయణుడే, కృష్ణుడే కావాలు, బహుశా అనేసని ఇంకా అనుకుంటున్నారో లేదో పరిమాణం పెరిగింది. పరిమాణం పెరిగి అతను గొప్పగా గర్జించారు. ఆ గర్జన వల్ల కొంత కన్ఫర్మేషన్ వచ్చింది. ఇంత గట్టిగా గర్జించారు అని అంటే అది భగవంతుడే ఉండాలి, కానీ ఇంకా 100% కాన్ఫిడెన్స్ రాలేదు. దాని తర్వాత మళ్ళీ లోపలికి వెళ్ళారు, సముద్రం లోపలికి. భక్తులందరినీ కూడా ఒక చల్లని దృష్టితో చూసి దాని తర్వాత సముద్రం లోపలికి వెళ్ళారు, వాసన చూశారు. దాని తర్వాత సముద్రం లోపలికి వెళ్ళి అక్కడ రాక్షసుడిని సముద్రం లోపలే ఒక సింహం ఏనుగును ఎలా వేటాడుతుందో అక్కడ ఆ రకంగా వేటాడారు. సో అక్కడ కొద్దిగా ఆయనది పరిశ్రమ కనిపించింది, కానీ ఆ కష్టం అనేది కనిపించినా సరే కూడా అతను కష్టపడ్డారని కనిపించలేదు. సంహరించేదానికి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఐఐటిలో ఎవరైతే క్వాలిఫై అవుతారో వారు కష్టపడి చదివారు, కానీ అట్ ది సేమ్ టైం వారు శ్రమించారు. కానీ అక్కడ రాసేటప్పుడు మాత్రం వారికి కాన్ఫిడెన్స్ కూడా ఉంది, వారికి వస్తుంది అని. సో ఆ రకంగా భగవంతుడు అతను అనే భగవంతుడు ఈ హిరణ్యాక్షుడిని సంహరించేదానికి కొద్దిగా పరిశ్రమ అయితే జరిగింది, కానీ అతను దేవాది దేవుడు, అతనికి శక్తి సామర్థ్యం అంతా కూడా అతనికి ఎక్కడ కూడా తక్కువ లేదు. కాబట్టి అతను కొద్దిపాటు శ్రమ అనేది పడినప్పటికీ కూడా అతను శ్రమించలేదు సంహరించేదానికి. సో కాబట్టి అతను సునాయాసంగానే సంహరించగలిచారు. సో అది సంహరించిన తర్వాత ఆనంద తాండవం చేశారు కొద్దిసేపు. చేసిన తర్వాత అంటే భక్తులకి ఆహ్లాదం కలిగించేదానికని, మీ కష్టాలన్నీ తొలగిపోయింది. సో భూమండలం మాత్రమే కాదు, ఆ రాక్షసుడు ఎవరి వల్ల అయితే ఈ భూమండలం సముద్రం లోపల ఉన్నిందో ఆ రాక్షసుడు కూడా సంహరించబడ్డారు. సో ఇక మీరు నిర్భయంగా మీరు మీ పనులు కొనసాగించుకోండి అని చెప్పుకొని ఆనందనాప్యం చేశారు. అండ్ అయిపోయినాక అంతేకాదు, ఫైనల్ టచ్ అతనే దేవాది దేవుడు అని చెప్పేదానికి మళ్ళీ ఆ నీలవర్ణంలో వచ్చారు. సో ఇక్కడ వారికి అందరికీ కన్ఫర్మ్ అయిపోయింది అనమాట. ఇప్పుడు ఇక్కడ చెప్తున్నారు, అండ్ thus the sages headed by Brahma could understand him to be the supreme personality of Godhead and offer respectful obeisances unto the Lord. సో ఇప్పటిదాకా ఏంటి అని అంటే కేవలం ఒక డౌట్ ఉన్నింది, బహుశా భగవంతుడే అయి ఉంటారు. అంత గట్టిగా గాండ్రిచ్చారు అని అంటే భగవంతుడు కాకుండా ఇంకెవరు ఉంటారు? నాసికంలో వచ్చినప్పుడు కేవలం బొటన వేలు పై భాగం అంత పరిమాణంలో పరిమాణం వచ్చేదే. కాబట్టి వీరు భగవంతుడు కాకుండా ఇంకెవరు ఉంటారు? మళ్ళీ అంత గొప్ప రాక్షసుని సంహరించారు అని అంటే భగవంతుడు కాకుండా ఇంకెవరు ఉంటారు? ఎప్పుడైతే నీలపు వర్ణంలో వచ్చారో ఇతనే భగవంతుడు, ఇతనే ఆ దేవాది దేవుడు. ఎవరైతే నాకు హృదయంలోని దర్శనం ఇచ్చారో అతనే ఇతను అని చెప్పని కన్ఫర్మ్ చేసుకున్నారు. చూడండి, భగవంతుడు అని బ్రహ్మకి ఒక డౌట్ ఉన్నది, కానీ అయినా సరే కూడా సంకేతాలతో పాటు పూర్తిగా 1 కాదు 2 కాదు 5-6 సంకేతాలు ఇస్తూ ఫైనల్ గా ప్రూవ్ అయ్యారు అతను భగవంతుడే అని. కానీ అది కూడా బ్రహ్మ కావాలనుకోని ఉంటే, మనసులో ఒకసారి తలుచుకొని ఉంటే భగవంతుడే చెప్పేసి ఉంటారు, ఎస్ నేనే భగవంతుడిని అని. కానీ బ్రహ్మగారి లాంటి వారికి కూడా ఇన్ని ప్రూఫ్స్ ఇచ్చిన తర్వాతే అతను భగవంతుడు అని చెప్పని నిరూపమైంది. ఎందుకోసమని భగవంతుడు అతను కాదా అనేసి నేను తెలియకుండా కాదు, కానీ శ్రీమద్ భాగవతం చదివే మనకి అర్థం కావాలి అతనే భగవంతుడు అని. కాబట్టి భగవంతుడు
ఇన్ని ప్రూఫ్స్ తో పాటు వస్తారు. ఏదైనా సరే కూడా శాస్త్రోక్తంగా ఉంటేనే మనం నమ్మాలి. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య అకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్రం విధానోక్తం కర్మ కర్తుం ఇహర్హసి. ఏదైనా సరే కూడా శాస్త్రానికి ప్రమాణంగా ఉండాలి. శాస్త్రానికి విరుద్ధంగా ఏదున్నా సరే కూడా దాన్ని మనం తీసుకోకూడదు. శాస్త్రంలో రాసున్నారు భగవంతుడు అనే వారికి కొన్ని లక్షణాలు ఉంటాయని, దాని ప్రకారంగా మనం ఫాలో అయ్యి వారిని భగవంతుడిగా తీసుకోవాలి. అంతేగాని ఎవరు పడితే వారు బాబాజీలు వచ్చేసి, ఒక షిరిడి బాబా, ఒకరు పుట్టపర్తి బాబా అనుకొని వచ్చేసి నేనే భగవంతుడిని అని చెప్తే నమ్మేదానికి లేదు. అది ఎవరైతే ఆ రకంగా నమ్ముతారో వారి జీవితాన్ని, ఈ జీవితాన్ని, రాబోయే కొన్ని కోట్లాది జీవితాలని వారు వృధా చేసుకుంటున్నారు. వృధా చేసుకొని భగవంతుడు భగవద్గీతలో చెప్పారు, మీరు ఎవరిని కొలుస్తారో వారి లోకానికే వెళ్తారని. సో దేవతలను కొలిస్తే దేవతల లోకానికి వెళ్తారు. అదే మీరు భూత ప్రేత పిశాచులను కొలిస్తే భూత ప్రేత పిశాచులకే లోకానికే వెళ్తారు. అదే మానవుల్ని కొలిచారంటే మానవుల లోకానికి, పితృలోకానికే వెళ్తారు. మీరందరూ మానవుల కిందకు వస్తారు. సో మానవుల లోకానికే వెళ్తారు మీరు. సో మీరు మరి ఇంతకాలం జీవితంలోని మీరు ఒక్క భక్తి అనేది ఉన్నింది మీకు. అంటే ఎవరికైతే రాంగ్ డెస్టినేషన్ పెట్టుకున్నారో వాళ్ళ సంగతి చెప్తున్నాను. భక్తి అనేది ఉన్నది, కానీ రాంగ్ డైరెక్షన్ లో మిస్లీడ్ అయిపోయారు. మిస్లీడ్ అయిపోయిన దానివల్ల వాళ్ళు వేరే వారికి ఎవరికో కొలుస్తున్నారు. ఇటువంటి వారు వేరే మతాన్ని స్వీకరించినట్టుగానే భావించవచ్చు. సనాతన ధర్మంలో ఉంటూ మనం కృష్ణుణ్ణి, రామచంద్ర ప్రభువుని, నరసింహస్వామిని, ఈ రకంగా వీరిని మాత్రమే కొలవాలి. వీరిని కాకుండా ఇతర దేవీ దేవతలను కొలుస్తున్నారంటే కూడా వారు సనాతన ధర్మంలో ఉన్నట్టుగా, కాకపోతే వారు ఆ దేవీ దేవతలు ఎందుకు కొలుస్తున్నారంటే ఏదో ఒక లబ్ధి పొందేదానికోసం. కాబట్టి అటువంటి వారు రజోగుణంలో ఉన్నట్టుగా. కానీ అదే ఎవరైతే భూత ప్రేత పిశాచాలను కొలుస్తారో వారు, లేకపోయినా మానవుల్ని కొలుస్తారో వారు తమో గుణంలో ఉన్నట్టుగా అని మనకి భగవద్గీతలో చెప్పున్నది. సో కోరికలతో కోరుకున్నారు అని అంటే మాత్రం రజోగుణం. కానీ ఏ కోరికలు లేకుండా దేవీ దేవతలను కొలుస్తున్నారంటే సత్వగుణం. కానీ అదే భగవంతుడిని కొలుస్తున్నారు, కృష్ణుడిని కొలుస్తున్నారు, రాముడిని కొలుస్తున్నారు, లేక నరసింహస్వామిని కొలుస్తున్నారు, నారాయణుడిని కొలుస్తున్నారు అని అంటే అది కూడా ఏ కోరికలు లేకుండా అంటే వారు శుద్ధ సత్వంలో ఉంటారు. సో ఈ రకంగా మన లైఫ్ కి మనం ఒక దిశ అనేది చూపించుకోవాలి. అంతేగాని ఎవరిని పడితే వారిని మనం దేవుడితో సరి సమానంగా ఎప్పుడూ పోల్చకూడదు. ఆఖరికి మనకి 10 అపరాధాల్లోని బ్రహ్మ మరియు శివుణ్ణి మనం కృష్ణుడితో సరి సమానంగా లేక ఇండిపెండెంట్ గా ఎప్పుడూ కలవకూడదు అని అంటున్నారు. ఆలోచించండి, 10 అపరాధాల్లోని ఈవెన్ బ్రహ్మని లేక శివుడినే మనం కృష్ణుడితో సరి సమానంగా కొలవకూడదు అని అంటున్నారు. మరి అలాంటప్పుడు ఏ బాబాజీలను పట్టుకొని మనం కృష్ణుడు వాళ్ళతో సరి సమానంగా, ఒకవేళ వాళ్ళు కానీ ఏ సాయి రామనో సాయి కృష్ణ అనో ఆ రకంగా అంటున్నారంటే వారు ఇంకెంత పెద్ద పాపం చేస్తున్నట్టుగా. కృష్ణుడిని ఒక మానవుణ్ణి సరి సమానంగా చూచేస్తున్నారు వారు. శివుడు లాంటి, బ్రహ్మ లాంటి గొప్ప వారినే మనం కృష్ణుడితో పోల్చకూడదని అంటున్నారు. ఇది నేను కాదు చెప్పేది, పద్మపురాణంలో చెప్పున్నది ఇది, ఈ 10 అపరాధాలు కూడా. కాబట్టి ఈ అపరాధాల నుంచి దూరంగా ఉంచవలసిన బాధ్యత మనందరిది. ఈవెన్ శంకరాచార్యుల వారి వంశంలోని, అంటే ఆ ప్లాన్ లోని వచ్చే ఇప్పుడుండే శంకరాచార్యుల వారు, అతను కూడా ఈ షిరిడి బాబా, పుట్టపర్తి బాబా అటువంటి వారిని వారు తప్పుపడతారు. గుడిల్లోని ఎక్కడో ఏదో గుడిలోని, ఐ థింక్ కాశీలో అనుకుంటాను, ఎవరో షిరిడి బాబాది ఒక విగ్రహం తెచ్చి పెట్టేస్తున్నారు, ఒక బొమ్మ తెచ్చి పెట్టున్నారు రాముల వారి గుడిలోని. సో శంకరాచార్యుల వారు వచ్చి దర్శనం నిమిత్తం వచ్చినప్పుడు అతను చూశారు, అక్కడ పూజారుల్ని వారందరినీ కూడా చాలా బాధపడ్డారు, వాళ్ళతో బాధపడ్డారు, వాళ్ళ మీద అరిచారు కూడా. మీరు ఒకవేళ ఈ రకంగా షిరిడి బాబా వాళ్ళదే మీరు ఫోటోలు ఇక్కడ లేకపోయిందా బొమ్మలు పెట్టాలనుకుంటే ఈ విగ్రహాలు రాముడిది, కృష్ణుడిది, వాళ్ళ విగ్రహాలు ఎందుకు మరాలంటప్పుడు అవసరం లేదు, గుడి మూసేయండి,
లేదు మీరు రామచంద్ర ప్రభుకి, కృష్ణుడికి, వారి విగ్రహాలకు మీరు, వారి శ్రీమూర్తులకి మీరు పూజ చేయాలనుకుంటున్నారంటే ఈ బొమ్మల్ని తీసేయండి ఇక్కడి నుంచి, ఇంకెవరిది ఉండకూడదు అసలు అని చెప్పని అతను కూడా కోప్పడ్డారు. కాబట్టి మీరందరూ కూడా దయచేసి అర్థం చేసుకోండి, మీకు తెలిసిన వాళ్ళకు కూడా బోధపరిచేదానికి ప్రయత్నించండి. భగవంతుడు ఇక్కడ మనకి ఈ 33వ శ్లోకంతో మూడవ స్కందము 13వ అధ్యాయం, దాని ద్వారా మనకేంటి అని అంటే భగవంతుని యొక్క గుణగణాలు ఎలా ఉంటాయి అనేది క్లియర్ కట్ గా తెలియజేసే దానికోసం మనకి చెప్తున్నారు. వారు ఒకవేళ భగవంతుడు ఆ నీలవర్ణంలో రాకపోయినా సరే కూడా మీరు బహుశా గుర్తించేసి ఉండుంటారు. కానీ బ్రహ్మ లాంటి, లేకపోయిందా ఇతర నారదుల వారు, ఇంకా సనక సనందాదులు, అటువంటి గొప్ప గొప్ప ఋషులు మునులు వారు కూడా భగవంతుని పోల్చలేకుండా కాదు, భగవంతుని ఖచ్చితంగా పోల్చారు వారు. కాకపోతే ఇన్ని ప్రూఫ్స్ తీసుకున్న తర్వాతే వారు కన్ఫర్మ్ చేసుకున్నారు. సో ఆ రకంగా కన్ఫర్మేషన్ ప్రాసెస్ అనేది ఎవరైనా భగవంతుడు అనేది శాస్త్రోక్తంగా ఉండాలి. శాస్త్రోక్తంగా లేనప్పుడు దాన్ని మనం నమ్మకూడదు. శ్రీమద్ భాగవతంలోని దాని గురించి చర్చిస్తున్నారు, ధృవీకరించారు అది భగవంతుడే అని. సో ఇంకెవరైనా ఇతర దేవీ దేవతలు కూడా కాదు, ఈ బాబాజీలు వాళ్ళందరి గురించి ఎక్కడైనా శ్రీమద్ భాగవతంలో కానీ ఇతర పురాణాల్లో ఎక్కడైనా సరే కూడా ధృవీకరించబడ్డాయా? ఒకవేళ ధృవీకరించబడలేదు అని అంటే వారు మానవులే, వారిని కొల్చేదానికి అర్హత లేదు, వారిని కొలవకూడదు అసలు. వారిని ఒకవేళ దేవుళ్లాగా లేక ఇతర కనీసం దేవతల్లాగా కొలిచినా సరే కూడా చాలా పెద్ద పాపం అది. కాబట్టి దయచేసి ఈ పాపాల నుంచి దూరంగా ఉండండి. 34వ శ్లోకం. ఋషయ ఊచహో జితం జితం తేజిత యజ్ఞ భవన్ త్రయీం తనుస్వాం పరిధున్వతే నమః యద్రోమగర్తేషు నిలిల్యురుద్ధయా సమై నమః కారణసూకరాయతే. All the sages uttered with great respect, O unconquerable enjoyer of all sacrifices, all glories and all victories unto you. You are moving in your form of the personified Vedas, and in the hair holes of your body, the oceans are submerged. For certain reasons, to uplift the earth, you have now assumed the form of a boar. All the sages uttered with great respect, O unconquerable enjoyer of all sacrifices, all glories and all victories unto you. So, ఇక్కడ భగవద్గీతలో చెప్పబడినట్టుగా భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వామాం శాంతి రక్షతి. సో ఇదే వారు కీర్తనల్ని వారు భగవంతుణ్ణి స్తుతిస్తూ వారు కీర్తన చేస్తున్నారు. యజ్ఞాలకి అన్నిటికీ కూడా భోక్త మీరే, అండ్ మీరు వేదాలకి మీరు పరాకాష్ఠ మీరు. అండ్ ఇన్ యువర్ హెయిర్ హోల్స్ ఆఫ్ యువర్ బాడీ ది ఓషన్స్ ఆర్ సబ్మర్జ్డ్. సో వెంట్రుకలు భగవంతునికి ఎక్కడి నుంచి అయితే వస్తాయో ఆ చర్మ రంధ్రాల్లోని అక్కడ సముద్రాలన్నీ కూడా మునిగిపోయి ఉన్నాయంట దాంట్లో, ఆ చర్మ రంధ్రాల్లోని. For certain reasons, to uplift the earth, you have now assumed the form of a boar. కొన్ని కారణాల వల్ల, ఆ కారణాలు ఏంటి? భూమాతని మళ్ళీ ప్రతిష్టాపించడానికి కోసం అనేసని మీరు ఇప్పుడు ఒక వరాహ రూపాన్ని ధరిస్తున్నారు. Purported by Srila Prabhupada, Jai Srila Prabhupada. The Lord can assume any form he likes, and in all circumstances he is the cause of all causes. ఏ రూపాన్ని ధరించినా సరే కూడా ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. ఏది ఏమైనా ఏ రూపాన్ని ధరించినా సరే కూడా అతను దేవాది దేవుడే.
అతను రూపం ధరించిన దాని వల్ల అతను ఏమాత్రం మారిపోతారు అన్నట్టుగా కాదు. కుంతిదేవి కూడా తన ప్రార్థనలో చెప్పారు. సో ఫర్ ఇన్స్టెన్స్ ఎవరైనా ఒక నాటకం వేసేవారు, వారు జనాలకి లోకమందరి దృష్టిలోని వారు వేరే పర్సన్ లాగా, వేరే మనిషిలాగా కనిపించవచ్చు. ఒకసారి నాటకం వేసేటప్పుడు ఒకళ్ళు ఒక శత్రు సైన్యం లాగా వేస్తారు, వారిని చూసేదానికి శత్రువు లాగానే అనిపిస్తారు. ఒకసారి రాక్షస రూపాన్ని ధరిస్తారు, సో రాక్షసులాగానే అనిపిస్తారు. సో ఆ రకంగా భగవంతుడు నటో నాట్యధరోయత, ఏ రూపాన్ని వేసినా సరే కూడా ఆ రూపంలోనే వారికి కనిపిస్తూ ఉంటారు లోకం అందరికీ. కానీ ఒరిజినల్ గా ఎవరు అని అంటే అతను కృష్ణుడు. అది లోకంలో అందరికీ తెలియదు. అతను ఒక గోపబాలులాగా ఆ రకంగా ఒక్కొక్క రూపంలోని కనిపిస్తూ ఉంటారు. వాళ్ళందరూ, మిగతా వాళ్ళందరూ ఏమనుకుంటారంటే అభక్తులు అతను ఒక గోపబాలుడు, లేక ఒక రాజు, లేకపోయిందా ఒక ఏదో ఒక పర్సన్ లాగా అనుకుంటారే గాని అతనే దేవాది దేవుడు అన్నట్టుగా అనుకోరు. కానీ కేవలం భక్తులకి మాత్రమే తెలుస్తుంది. పరంభావం అజానంతో మమభూత మహేశ్వరం. సో భగవంతుడు అనే విషయం ఎవరికి తెలుస్తుంది అంటే కేవలం తన భక్తులకి మాత్రమే తెలుస్తుంది. సో కాబట్టి అతను ఏ రూపంలోనైనా రావచ్చు, ఉద్ధరించే దానికోసం వస్తారు. Since his form is transcendental, he is always the supreme personality of Godhead, and he is in the causal ocean in the form of Mahavishnu. So atanu ఉద్ధరించేదానికే వస్తారు. అతను ఎప్పటికీ దేవాది దేవుడే. Innumerable universes generate from the holes of his bodily hairs. అతని శరీరం చర్మ రంధ్రాల నుంచి అనంత కోటి విశ్వాలే సృజింపబడుతూ ఉంటాయి. And thus his transcendental body is the Vedas personified. అతను వేదాలే, అతని శరీరం అంతా కూడా వేదాలమయం. He is the enjoyer of all the sacrifices and he is unconquerable supreme personality of Godhead. He is never to be misunderstood to be other than the Supreme Lord because of his assuming the form of a boar to lift the earth. That is the clear understanding of sages and great personalities like Brahma and other residents of higher planetary systems. చూడండి, ఇక్కడ వారికి దేవీ దేవతలు, ఇది బ్రహ్మ గారి పిల్లలు, వారందరికీ కూడా ఋషులు మునులు వారందరికీ కూడా క్లారిటీ ఉన్నది. భగవంతుడు ఆ రూపం తీసుకున్నారు, అంతేగాని భగవంతుడు వరాహం కాదు. అతను ఏ రూపమైనా తీసుకోవచ్చు. ఏ రూపం తీసుకున్నా సరే కూడా అతని క్వాలిటీ అనేది, అతని యొక్క ఐడెంటిటీ అనేది మారదు. అతను దేవాది దేవుడే, ఇప్పుడు దేవాది దేవుడే. అతను ఏ రూపమైనా తీసుకోవచ్చు, ఎలాంటి సిచ్యువేషన్ లోనైనా వెళ్ళచ్చు. సో ఆ పాతాళం కిందన కూడా, ఆ సముద్రం లోపల ఉండే దగ్గర భూమండలం ఎక్కడైతే ఉండిందో అక్కడ లోపల దాకా వెళ్ళాలి అని అంటే ఈ రూపం అవసరము. కాబట్టి ఈ రూపాన్ని తీసుకున్నారు. ఆయన ఏ రూపం కావాలంటే ఆ రూపం తీసుకోవచ్చు. అది కూడా అతను ఆలోచించుకొని అవసరం బట్టి అతను ఆ రూపం తీసుకొని అతను వెళ్తారు. అంత మాత్రాన అతను వరాహులు అనేసని కాదు. ఆ క్లియర్ అండర్స్టాండింగ్ వారికి ఉన్నది. ఇక్కడతో మనం విరామం తీసుకున్నాం. మిగతాది రేపు చూద్దాం. మంచకల్పతరుభ్యశ్చ కృపాసింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ బృందకి జయ. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జయ. అందరికీ